자려고 누웠는데 갑자기 목이 근질근질, 기침이 멈추질 않아서 밤새 뒤척인 적 있으시죠? 이건 목 안의 기침 센서가 메마르고 예민해져서 작은 자극에도 폭발하는 건데요. 이럴 땐 참지 말고 주방으로 가서 꿀물을 한 잔 드세요. 끈적한 당분이 예민해진 기침 센서를 얇은 실크 커튼처럼 싹 덮어서 코팅해주거든요. 주의할 점: 펄펄 끓는 물은 꿀의 요소를 다 죽여요. 60도 이하 미세하게 따뜻한 물에 타서 조금씩 목을 적시듯 마셔야 효과가 제대로 나타납니다. 평소에도 관리하려면 도라지나 비타민C, 브로멜라인 같은 성분도 좋지만요. 흡수율 기준으로 따지면 큐피 복합체 같은 게 기관지 기초 체력 기르는 데 도움될 수 있어요.